ޝައިޠާނާޔަށް އެންމެ އުނދަގޫ ކަމަކީ ބުއްދިވެރި މުއުމިނެއްގެ ބޮލަށް ސަވާރުވުމޭ. ބުއްދިވެރި މުއުމިނެއްގެ ބޮލަށް ސަވާރުވެ ވަސްވާސް ދިނުމަށްވުރެ 100 ޖާހިލުންގެ ބޮލަށް ސަވާރުވުން ޝައިޠާނާޔަށް ފަސޭހަވެގެންވޭ. މުސްލިމް އަޚުންނޭވެ! މި ދުނިޔެއަކީ އިންސާނާގެ ވަގުތީ މަންޒިލް. މީ ދަތުރެއްގާ މަޑުކޮށްލާ ވަގުތުކޮޅެއް. އާޚިރަތަށްޓަކާ މަސައްކަތްކުރަން އޮތްތަން. ދެމިތިބޭނެ ތަނަކީ އާޚިރަތް. އެތަނުގާވާ މަތިވެރި ސުވަރުގެތައް. ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގާ ހިފާ، ފުރުޞަތު ނަގާ ނުލާ، ކުށްފާފަތަކުން އެއްކިބާވެ، ﷲގެ މަގަށް ރުޖޫޢަވެލައްވާ. ﷲގެ ރުހިވޮޑިގަތުމާ، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލިބިގަތުމަށް. ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގާ ހިފުމަކީ އެއީ.